สอนสั่ง โปรดจงฟังตั้งใจให้ชัด อย่าคิดไปฆ่าสัตว์ ตัดชีวิต ลองคิดเล่าๆ อทินนาทานา เวระมณี สิกขาปะทัง เตือนไว้กระจ่าง อย่าในทางหยิบฉวยของเขา สิ่งของใครนั้นเล่า อย่าหลงเอามัวไปไขว่คว้า โอ กาเมสุมิจฉาจารา จงยั้งใจว่า อย่าไปพาผิดลูกเมียใคร โอ มุสาวานา เวระมณี สิกขาปะทัง จำซึ้งใจบ้าง อย่าชิงชังพูดปดหลอกใคร บาปและเวรที่ได้ เมื่อตายไปวิญญาณจะทน สุราเมรยะ ลดละลงบ้างนา คำพระท่านว่าจะนำพาแต่ทางจม อย่าคบทางรื่นรมย์ อย่าง่ายงมในทางไม่ดี โอ กาเมสุมิจฉาจารา จงยั้งใจว่า อย่าไปพาผิดลูกเมียใคร โอ มุสาวานา เวระมณี สิกขาปะทัง จำซึ้งใจบ้าง อย่าชิงชังพูดปดหลอกใคร บาปและเวรที่ได้ เมื่อตายไปวิญญาณจะขม สุราเมรยะ ลดละลงบ้างเถิดนา คำพระท่านว่าจะนำพาแต่ทางล่มจม อย่าคบทางรื่นรมย์ อย่าง่ายงมในทางไม่ดี อย่าคบทางรื่นรมย์ อย่าง่ายงมในทางไม่ดี อย่าคบทางรื่นรมย์ อย่าง่ายงมในทางไม่ดี ปาณาติปาตา เวระมณี สิกขาปะทัง คำพระสอนสั่ง โปรดจงฟังตั้งใจให้ชัด อย่าคิดไปฆ่าสัตว์ ตัดชีวิต ลองคิดเล่าๆ อทินนาทานา เวระมณี สิกขาปะทัง เตือนไว้กระจ่าง อย่าในทางหยิบฉวยของเขา สิ่งของใครนั้นเล่า อย่าหลงเมามัวไปไขว่คว้า โอ กาเมสุมิจฉาจารา จงยั้งใจว่า อย่าไปพาผิดลูกเมียใคร โอ มุสาวานา เวระมณี สิกขาปะทัง จำซึ้งใจบ้าง อย่าชิงชังพูดปดหลอกใคร บาปและเวรที่ได้ เมื่อตายไปวิญญาณจะทน สุราเมรยะ ลดละลงบ้างเถิดนา คำพระท่านว่าจะนำพาแต่ทางล่มจม อย่าคบทางรื่นรมย์ อย่าง่ายงมในทางไม่ดี โอ กาเมสุมิจฉาจารา จงยั้งใจว่า อย่าไปพาผิดลูกเมียใคร โอ มุสาวานา เวระมณี สิกขาปะทัง จำซึ้งใจบ้าง อย่าชิงชังพูดปดหลอกใคร บาปและเวรที่ได้ เมื่อตายไปวิญญาณจะขม สุราเมรยะ ลดละลงบ้างเถิดนา คำพระท่านว่าจะนำพาแต่ทางล่มจม อย่าคบ ทางรื่นรมย์ อย่างายงมในทางไม่ดี อย่าคบทางรื่นรมย์ อย่างายงมในทางไม่ดี อย่าคบทางรื่นรมย์ อย่างายงมในทางไม่ดี ปาณาติปาตา เวระมณี สิกขาปะทัง คำพระสอนสั่ง โปรดจงฟังตั้งใจให้ชัด อย่าคิดไปฆ่าสัตว์ ตัดชีวิตลองคิดเล่าๆ อทินนาทานา เวระมณี สิกขาปะทัง เตือนไว้กระจ่าง อย่าในทางหยิบฉวยของเขา สิ่งของใครนั้นเล่า อย่าหลงเมามัวไปไขว่คว้า โอกาเม สุมิจฉาจารา จงยั้งใจว่า อย่าไปพาผิดลูกเมียใคร เราเกิดมาเพื่ออะไร ใครรู้บ้าง เกิดเพื่อล้างเวรกรรมที่ทำไว้ เกิดเพื่อโกยความสุขก่อนตายไป เกิดเพื่อหากำไรใส่ร่างตน บ้างก็เกิดมามีกรรมช้ำชีวิต บ้างก็เกิดมาผิดทุกแห่งหน บ้างก็เกิดมาชาตินี้มีแต่จน บ้างก็เกิดมารวยล้น เอ้ย คนเรา ชีวิตหนึ่งเกิดมา ชะตาส่ง ชีวิตหนึ่งแก่ลง ความหงอยเหงา ชีวิตหนึ่งเกิดป่วยช่วยบางเบา ชีวิตหนึ่งตายแล้วเผาก็เท่านั้นเอง เจริญสุข เจริญศรี เจริญมั่ง เจริญมี เจริญในคุณงามความดี ของครูบาอาจ๋ารย์พระสงฆ์องค์ข้าเจ้า พระภิกษุสามเณร แม่ชีขโยม อุบาสกอุบาสิกา ผู้ใคร่ในธรรมตังหลาย ทุกคนทุกท่าน รายก๋านตี้ท่านจะฮับฟังต่อไปนี้ ก็เป๋นรายก๋านประทีปธรรม วันพฤหัสบดี ดำเนินรายก๋านโดยตุ๊ลุง วัดห้างต่ำ ตำบลป่างิ้ว อำเภอเวียงป่าเป้า จังหวัดเชียงราย วันนี้ก็เป๋นวันพฤหัสบดีตี้ 7 พฤษภาคม พุทธศักราช 2569 ตรงกับแรม 6 ค่ำ เดือน 8 หรือเดือน 10 เหนือ แม่นกั๋นเนาะ ผ่อไปต๋ามปฏิทินนี่ วันนี้เป๋นวันหัวเข้าอีหลง วันหัวเข้าเนี่ยต๋ามธรรมดา คนเฒ่าคนแก่ ครูบาอาจ๋ารย์ ก่อนๆ นั้น เปิ้นถือว่า วันหัวเข้าก็คือ ก๋านตี้เฮาจะซื้อสิ่งของเข้าบ้านเข้าจอง เป๋นต้นว่าซื้องัว ซื้อควาย ซื้อหมู ซื้อรถ ซื้ออะหยังก็แล้วแต่ อี่น้อง เปื้อเอามา ใจ๊กับบ้านกับหยัง เปิ้นจะผ่อเอาวันหัวเข้าอี้ลอ วันหัวเข้า เปิ้นก็จะซื้อมา นี่ ว่าอย่างนั้น อันนี้ต๋ามแต่ใผจะถือนะ หรือใผจะบ่ถือก็แล้วแต่ เพราะว่าอันนี้มันเป๋นของโบร่ำโบราณตี้เปิ้นทำสืบต่อกั๋นมาอย่างนั้น บางคนก็ประพฤติปฏิบัติอยู่ แต่บางคนเปิ้นก็ละอะหยังไปละ เปิ้นถือว่าวันเวลามันบ่ดีบ่เสียนั่นแหละ มันดีมันเสียอยู่ตี้คนทำเนาะ นี่ก็ตางสถานีวิทยุคลื่นสีขาว เปื้อจาวประชา ซึ่งก็มีสถานีดอยหมอกเรดิโอ คลื่นความถี่ 103.50 เมกะเฮิรตซ์ ของคณะคุณโยมดารุณี ดำเนินรายการ และก็ยังมีสถานีเครือข่ายคลื่นสีขาว ไปแถมหลายๆ สถานี ในอำเภอต่างๆ ในจังหวัดต่างๆ ทั่วภาคเหนือนี่เนาะ สามารถเปิดรับฟังได้ ดังเฮาจะหันได้ว่า เวลาเปิดโอกาสหื้อญาติโยมรายงานผลก๋านรับฟังเข้ามา ก็มีญาติโยมตี้รับฟังอยู่ประจ๋ำอำเภอ ประจ๋ำจังหวัดนั้นๆ รายงานเข้ามาเนาะ ก็แสดงว่า รายก๋านนี้ก็ถ่ายทอดไปหื้อแก่ญาติโยมตังหลาย ตี้อยู่ไก๋ๆ ได้ยินได้ฟังได้ฮับทราบกั๋น แต่บางคนก็บอกว่า ฟังรายก๋านของตุ๊ลุงก่ำลังเตสน์ธรรมอยู่ เปิ้นตัดไปเหีย อี้ลอ อันนั้นก็เป๋นเรื่องของถานีเปิ้นเนาะ เฮาก็เลือกฟังเอาถานีตี้เปิ้นถ่ายทอดตลอดนั่นก่าเนาะ ตี้เปิ้นถ่ายทอดบ่ตลอดก็บ่ฟังก็ได้เนาะ มันหายไปเหีย อี้ลอ มันดับไปเหีย ฟังบ่ได้ฟังสักกำ ว่าอย่างนั้น อันนี้มันก็เป๋นเรื่องของตางสถานีเปิ้นเนาะ เฮาจะไปว่าหยังเปิ้นก็บ่ได้ เพราะเปิ้นมีระเบียบ มีกฎเกณฑ์ มีหยังต่างๆ อย่างอั้น บางทีเปิ้นคงจะบ่ชอบในก๋านเทศน์ธรรมอะหยังต่างๆ ก้าเนี่ย เปิ้นจะถ่ายทอดเอาเฉพาะก๋านบรรยาย อย่างนี้ ก็มันก็แล้วแต่แต่ละสถานี แต่ละคน นานาจิตตัง เฮาก็บ่ว่ากั๋น เฮาก็ไหลไปหาคลื่นตี้เปิ้นถ่ายทอดเหีย ก็เต้าอั้นน่ะเนาะ นี่นะ อันนี้ก็ขอแจ้งหื้อทุกท่านได้ฮับทราบ ฮับฟัง บางคนก็โทรมา แม่ฟังอยู่ดีๆ แต๊ๆ เปิ้นตัดไปเหีย ดับไปเหีย บ่ได้ฟังเตสน์ตุ๊ลุงสักกำ ว่าอย่างนั้น ก็เลยบอกว่าแม่ก็ไหลไปแหมก่า เซาะหาถานี บางถานีเปิ้นก็อาจจะถ่ายทอดตลอดเนาะ บางถานีเปิ้นก็อาจจะถ่ายทอดเฉพาะก๋านบรรยายธรรมเต้าอั้นเนาะ เวลาเตสน์นั้นเปิ้นคงจะบ่ถ่ายทอดก็ได้ ก็แล้วแต่ อันนี้เฮาจะไปว่าหยังเปิ้นก็บ่ได้ นี่นะ อันนี้ก็ญาติโยมก็เข้าใจ๋ต๋ามนี้เนาะ บ่ต้องซีเรียส บ่ต้องหยังมัน มันตุ๊ลุงแก้ไขหยังบ่ได้ เพราะว่าตุ๊ลุงออกอากาศไป แล้วแต่ตางถานีเปิ้นจะเกาะสัญญาณน่ะเนาะ ก็ดังตี้ได้ฮับรายงานมานั่นแหละ ก็มีหลายๆ สถานีเนาะ ตี้เปิ้นก็สัญญาณเปื้อแก่ญาติโยมได้ฟังกั๋นได้หยังกั๋น ก็ฟังในสถานีนั่นแหละเนาะ ไปต๋ามนั้น อ้าว ก็ได้รายงานตั๋ว ได้หยังกั๋นไปแล้วเนาะ รายก๋านนี้เป๋นรายก๋านประทีปธรรม วันพฤหัสบดี ซึ่งดำเนินรายก๋านโดยตุ๊ลุงวัดห้างต่ำ ตำบลป่างิ้ว อำเภอเวียงป่าเป้า จังหวัดเจียงรายเนี่ย ญาติโยมบางคนก็ว่าตุ๊ลุงยังบ่เกยได้หันหน้า ได้ยินแต่เสียงอี้ลอ ก็บางคนก็ได้หันแล้ว ได้ฮู้จักกั๋นแล้วเนาะ ในงานต่างๆ บางคนว่า ก็ไปเหมือนกั๋นนะงานนั้นนะ อย่างตี้งานวัดบรรพตสถิตเหมือนกั๋นนะไอ้น้อง ก็ผ่อหาเหมือนกั๋นนี่ บ่ฮู้ต๋นใดเป๋นต๋นใด เออ เฮามันบ่มีบุญเนาะ ตี้จะมาปะมาปบกั๋น บ่เป๋นหยัง บุญมีบ่ต๋ายขำควายลังว่องนั่นแหละ ก็คงจะได้ปะได้ปบกั๋นอยู่ ในงานต่างๆ เนาะ เอ้า เฮามาว่ากั๋นเกี่ยวกับเรื่องคำโคลงภาษิตตี้เก็บตก เอามาเล่าอู้สู่กั๋นบ้าง เกิดมาเพื่อใจ๊กรรมและทำหน้าตี้ก่าตุ๊ลุง อี้ลอ หรือว่าเกิดมาเพื่อใจ๊กรรมเก่า แล้วก็สร้างกรรมใหม่ เนาะ ก็ว่ากั๋นไปนะ แล้วแต่ใผจะเข้าใจ๋อย่างใด เพราะว่ามันเป๋นกำตี้กว้างๆ เนี่ย ว่าเกิดมาทำไม อยู่เพื่ออะไร อย่างทำนองเนี้ย ก็แล้วแต่เฮาจะเข้าใจ๋ว่า เฮาเกิดมาทำไม เฮาอยู่ไปเพื่ออะไร อี้เนาะ อยู่ไปเพื่อทำหน้าตี้กา อยู่ไปเพื่อสร้างกรรมกา กระทำกรรมใหม่กา หรืออยู่ไปเพื่อใจ๊กรรมเก่ากา อันนี้ก็ต้านตังหลายก็ลงไปกึ๊ดไปค้นหาเนาะ เออ นี่มันมีเป๋นอย่างนี้ บ่ว่าคนและสัตว์นะเนาะ มันเกิดมาก็มันก็ต้องมีหน้าตี้ไปต่างๆ กั๋น อย่างหน้าตี้ของตุ๊เจ้าพระเณรก็มีอยู่อย่างนึ่งเนาะ เฮาจะว่าเกิดมาเพื่อทำหน้าตี้ก็ถูกก็แม่นเหมือนกั๋น ญาติโยมก็ทำหน้าตี้ของญาติโยมอะ หน้าตี้ในก๋านเป๋นมนุษย์ หน้าตี้ในก๋านเป๋นคน หน้าตี้ในก๋านเป๋นป้อเป๋นแม่ หน้าตี้ในก๋านเป๋นลูกเป๋นหลาน หน้าตี้โดยธรรมชาติ โดยตี้บ่ต้องมีใผมาแต่งตั้ง หรือเลือกตั้ง มันเป๋นไปต๋ามธรรมชาติ ต๋ามอัตโนมัติเนาะ อย่างใผเกิดมามีลูก ก็ต้องทำหน้าตี้ของป้อของแม่ ใผเกิดมามีป้อมีแม่ ก็ต้องทำหน้าตี้ของลูก นั่นแหละ เปิ้นเรียกว่าเกิดมาเพื่อทำหน้าตี้เนาะ เพราะฉะนั้นอันนี้ก็บ่ต้องสงสัยหยังอะ เราเกิดมาเพื่ออะไร ใครรู้บ้างเนี่ย ก็ฮู้เอาเอง ของใผของมัน แล้วแต่ว่าเฮาจะหื้อมันเป๋นความหมายไปตางใด ข้อสำคัญก็เกิดมาเพื่อสร้างความดีเนาะ ก็แล้วกั๋น เพราะความดีเนี่ย มันจะเป๋นผลส่งหื้อเฮาไปเกิดในภพภูมิต่อไปตี้ดีๆ เนาะ เกิดมาเพื่อล้างเวรกรรมตี้ทำไว้กา ก็บ่ใจ้ หรือว่าจะแม่น เพราะว่าคนเฮาทุกคนเกิดมาเนี่ย มันก็มีเวรมีกรรมมาเหมือนกั๋นนะ อย่างเฮาจะหันได้ว่าบางคนเกิดมาก็มั่งมีสีสุข บ่ตุ๊กข์บ่ร้อน ป้อแม่มีเงินมีทองมีทรัพย์มีของ เกิดมาเป๋นลูกของป้อของแม่ตี้ร่ำรวย เฮาบ่ต้องมาหิมาหา อยู่ดีสบาย ป้อแม่หิหา ทำไว้หื้อหมด บางคนก็บ่ฮู้คุณค่าของทรัพย์สินเงินทองตี้ป้อแม่หามาไว้หื้อ ไปกิ๋นง่ายจ่ายอวยเหีย จับจ่ายไปในตางอบายมุข ในตางฉิบหายเหีย บ่เมินบ่นานทรัพย์สมบัติตี้ป้อแม่สร้างไว้หื้อ กลับมลายหายไป สุดท้ายก็คือเป๋นคนตุ๊กข์คนจ๋นอย่างนี้ อันนี้เปิ้นเรียกว่าไม่มีสติปัญญาในการบริโภคทรัพย์สมบัตินี่เนาะ เพราะฉะนั้น เฮามีทรัพย์สมบัติ เฮาก็ต้องมีปัญญาในการใช้จ่ายด้วยนะ บ่ใจ้มีแล้ว ดูตั้งกิ๋น ดูตั้งใจ๊ อย่างนั้นอย่างนี้ โอ้ มันต้องเหลือเผื่อไว้บ้าง เพื่อเฮาจะแก่ชรา จะหิจะหาหยังบ่ได้นั่นน่ะ เฮาก็จะได้กิ๋นของเก่าตี้เฮาสะสมไว้เนาะ ถ้าเฮาบ่สะสมไว้ ไปกิ๋นง่ายจ่ายอวยเหีย พอเฒ่าแก่ชรามา ของเก่าบ่มีละ ของใหม่ก็บ่เข้ามาละ เอาละกำนี้ เป๋นจาใดอ่ะ ตุ๊กข์ยากจ๋น นี่เนาะ เดือดร้อน อย่างนี้นะ ถ้าฟังกำพระพุทธเจ้าตี้เปิ้นเตสนาสั่งสอนไว้ก็ดี หรือตี้ครูบาอาจ๋ารย์เปิ้นบอกไว้ ว่าก๋านตี้เฮามีทรัพย์สมบัตินั้น เฮาจะต้องแบ่งเป๋นส่วนๆ ดังตี้ตุ๊ลุงก็เกยว่า เกยบอกอยู่บ่อยๆ ส่วนตี้นึ่งเอาใช้หนี้เก่า เพราะคนเราเกิดมาทุกคนมีหนี้เหมือนกั๋นหมด หนี้ป้อหนี้แม่นั่นแหละ หนี้บุญคุณนั่นแหละ ตี้ป้อแม่เลี้ยงเฮามา ตั้งแต่เล็กแต่น้อย เฮาก็ต้องตอบแทนบุญคุณของป้อแม่ เวลาเปิ้นแก่เฒ่าชราหิหาบ่ได้แล้ว เฮาก็ต้องเลี้ยงดูต้านเนาะ นี่แหละ พระพุทธเจ้าต้านสอนไว้ ประก๋านตี้สอง เอาฝากไว้ ฝากธนาคาร หรือว่าส่งเสียหื้อลูกได้เล่าเรียนศึกษา มีความรู้ มีปัญญา เพื่อจะหาทรัพย์ หรือรักษาทรัพย์ไว้ได้ในอนาคต นี่เนาะ นี่เรียกว่า เอาฝังไว้ เอาฝังไว้ก็คือทำบุญในพระพุทธศาสนา เอาเสียภาษีอากรหื้อแก่รัฐบาล เพื่อบำรุงประเทศชาติบ้านเมืองเนาะ หื้อมันเจริญรุ่งเรืองเนี่ย ก๋านตี้ประเทศไทยเฮาพัฒนาก้าวหน้ามาก็ด้วยเงินภาษีของหมู่เฮาตังหลายนี่แหละ เงินทุกบาททุกสตางค์ตี้เปิ้นเก็บภาษีเฮาไปเนี่ย เอาไปเป๋นเงินเดือนของข้าราชก๋าน เอาไปพัฒนาประเทศชาติบ้านเมือง สร้างถนนหนตาง ทำนั่นทำนี่ โอ้ จิปาถะหลายอย่างหลายประก๋านเนาะ อันนี้แหละ เรื่องของมัน เพราะฉะนั้นก็ เฮามีทรัพย์สมบัติ เฮาก็ต้องฮู้จักก๋านใจ๊จ่ายบริโภค แบ่งไว้เป๋นส่วนๆ ดังตี้ว่าแล้วเนาะ ใจ๊หนี้เก่าเอาไว้ฝังไว้ เอาฝากไว้ หื้อลูกหื้อหลาน เอาทิ้งลงเหว ก็คือเอาใจ๊จ่ายกิ๋นตึงวันตึงวัน จอว่อฮูวายลอ เอาใส่เต้าใดก็บ่เต๋มนั่นแหละ ก็คือเอาเลี้ยงตั๋วเก่า กิ๋นวันสามมื้อสามคาบนั่นแหละ บางคนเผลอๆ สี่คาบ สี่คาบห้าคาบก็มี กิ๋นข้าวลำ มีกิ๋นติ๊กๆ อี้ลอ บ่มีพับต๋ายิบๆ อี้ลอ เขาว่านะ ฉิบหายแล้วนั่นเนาะ มันต้องฮู้จักประมาณกั๋นเนาะ จะไปหันว่ามันลำอร่อยกิ๋นติ๊กๆ ก็ไปได้จะใด ต้องฮู้จักประมาณ โภชเน มัตตัญญุตา ฮู้จักประมาณในก๋านบริโภค นี่เนาะ มันจะเถิงจะอยู่ได้ อยู่ดีนะ มีความสุขนะ นี่ เพราะฉะนั้น เฮาจะเกิดมาเปื้อล้างเวรก๋รรมตี้ทำไว้อย่างใดก็แล้วแต่ แต่ว่าความจริงแล้วก๋านล้างเวรก๋รรมมันล้างบ่ได้นะ นะ มันจะต้องได้ฮับผลอยู่นะ แต่ผลนั้นมันอาจจะเบาบางไปเท่านั้นเอง จะหื้อมันบ่ได้ฮับผลนั้นบ่ได้นะ มันต้องได้ฮับแน่นอน เพราะว่าก๋านกระทำเนี่ย เรียกว่าเป๋นก๋รรมอะ ก๋รรมคือก๋านกระทำ ไม่มีใครตี้จะไปลบล้างก๋รรมได้ เนาะ บ่ว่าก๋รรมนั้นจะร้ายแรงหรือไม่ร้ายแรงยังไง แต่ว่าอาจจะทำให้มันเบาบางไปได้ ยกตัวอย่างก็เหมือนกับว่าเฮาเอาน้ำหมึกดำดำ ดำปี๋แก้วนึ่งเนี่ย ไปเทในถังน้ำใหญ่ๆ ถังน้ำนั้นตี้อยู่ในน้ำนั้น ก็บ่สามารถจะดำเหมือนกับน้ำตี้เฮาไปเทได้ เพราะเหตุใด เพราะว่าน้ำใสมันมากกว่าน้ำดำ แน่นอน แต่มันก็มีอยู่ แต่มันเพียงแต่เจือจางเท่านั้นเอง บ่ใช่ว่าจะแก้ได้หมดนะ ท่านทั้งหลายอย่าไปคิดว่าทำบาปทำก๋รรมมานักแล้ว มันจะต้องลบล้างได้นี่ มันบ่ใจ้นะ อย่างกับทำ มีเรื่องนึ่งนะ แต่ก่อนตุ๊ลุงก็เกยเอามาเตสน์ พอเตสน์ไปเตสน์มาจบแล้วเนี่ย มากึ๊ดว่า เอ๊ะ ธรรมนี่มัน ใผเป๋นคนเขียน ใผเป๋นคนอย่างใดเนาะ บอกว่า ฆ่าป้อฆ่าแม่ ทำสังฆเภทหื้อแตกแยกกั๋นก็ดี ถ้าได้ทำตานธรรมนี่แล้ว ป๊นหมดอี้วะ ปุทโธ ธัมโม สังโฆ ธรรมอันนี้มันเป๋นธรรมแป๋งกิ๋น เนาะ ผิดหลักนะ ในตางพระพุทธศาสนานะ อันนี้บ่ใจ้พระพุทธเจ้าสอนนะ เขาเขียนเอาเองอะ บัณฑิตนักปราชญ์พยายามเขียนขึ้นมา เปื้อเอามาเตสน์ เปื้อผลประโยชน์อะ อย่างเนี้ย ศรัทธาบ่ฮู้เรื่องฮู้ราว ได้ยินได้ฟังธรรมผูกนี้แล้ว ก็อย่างว่านั่นแหละ ถ้าได้ทำตานธรรมผูกนี้เนี่ย มันจะต้องป๊นกรรมป๊นเวรอย่างหมดอี้เนาะ ธรรมผูกนี้นี่เป๋นธรรมวิเศษ เพราะฉะนั้นอันนี้มันบ่ใจ้กำสอนของพระพุทธเจ้านะ ท่านทั้งหลายเป๋นจาวพุทธต้องเชื่อในเรื่องของก๋านกระทำ เรื่องกรรมเนี่ย ไม่มีอะไรตี้จะมาลบล้างได้ แต่ทำหื้อมันเบาบางไปได้เหมือนกั๋นนะ มันเหมือนกับคนไปติดคุกติดคอก เป๋นนักโทษชั้นดี ชั้นดีเยี่ยม ชั้นดีเลิศ อะหยังทำนองเนี้ย ก็ได้ลดหย่อนผ่อนผันโทษ ก็เพราะว่าได้ทำคุณงามความดี แต่จะหื้อป๊นไปเลยทีเดียวนั้นบ่ได้ มันก็ต้องอาศัยวันเวลาอยู่ เนาะ เออ ติด 10 ปี๋ ก็อาจจะลดมาเหลือ 8 เหลือ 5 อะหยังทำนองเนี้ยเนาะ ก็คือได้รับโทษอยู่ดี แต่ว่ามันเบาบางไปเท่านั้นเองนะ อันนี้แหละ เรื่องของมันเป๋นอย่างนั้น หรือว่าเฮาเกิดมาเพื่อโกยความสุขก่อนต๋ายไป ถ้าใผบ่เข้าใจ๋อย่างอี้ก็ มันเหมือนกับดาบสองคมอะ โกยความสุขในตี้นี้ ความสุขอะหยังล่ะ ความสุขตางอามิสกา หรือว่าความสุขตางธรรมนี่เนาะ ความสุขตางโลกมีได้ชั่วคราวอะ ความสุขยืดยาวต้องเข้าหาธรรมอะเนาะ เพราะฉะนั้นเกิดเพื่อโกยความสุขก่อนต๋ายไปเนี่ย มันความสุขแบบใดอะ นี่ เฮาก็ต้องมาแยกแยะ มาคิดตรงนี้แหมกำ ความสุขตางโลกีย์กา ความสุขตางโลกีย์นั้นมันมีได้ชั่วคราวเท่านั้นแหละ บ่ใจ้มีตลอดไป ถ้าเฮามีความสุขแล้วเฮาบ่ทำความสุขต่อ มันก็หมดเลย แค่นั้น ต่อไปเฮาก็จะบ่มีความสุขละ นี่ อันนี้ต้องเข้าใจ๋อย่างนี้นะ ความสุขจริงๆ นั่นก็คือความสุขตี้เข้าหาธรรม ธรรมะนี่แหละ คือคำสั่งคำสอนของพระพุทธเจ้านี่แหละ อันนี้เป๋นความสุขยืดยาว ก่อนตี้เฮาจะต๋ายไป ก็ทำไว้ แล้วแถมยังเกิดมาเพื่อหากำไรใส่ร่างตน กำไรอะหยังล่ะ กำไรในตางดีเหรอ กำไรในตางชั่ว มันมีอยู่หลายกำไร กำไรในก๋านค้าขายตี้คดโกงเขาเหรอ มันต้องดูว่ามันเป๋นกำไรอะหยัง กำไรในตางดีกับว่ากำไรในตางตี้บ่ดีนะ ตี้ได้มานั้น ถ้าเป๋นกำไรในตางดีก็ดีไปนั่นแหละ ถ้าเป๋นกำไรในตางไม่ดี มันก็บ่ดีไปนั่นแหละ เนาะ บ้างก็เกิดมามีกรรมช้ำชีวิต บางคนเกิดมามีกรรมช้ำชีวิต ตุ๊กข์อยู่หั้นแล้ว ยังไปสร้างความตุ๊กข์หื้อเกิดขึ้นแถมเนี่ยนะ ยังบ่ฮู้ตั๋วอี้เนาะ ถ้าเฮาฮู้ตั๋ว สมมุติว่าเฮาเกิดมายากจ๋น บ่มีทรัพย์สมบัติอะหยัง แต่เฮาทำความดี ด้วยก๋านขยันหมั่นเพียร ทำมาค้าขาย ตรากตรำทำงานหาเลี้ยงชีพ ด้วยสุจริต หมั่นขยันนั่นแหละ บ่ขี้เกียจขี้คร้าน เนี่ย อย่างเนี้ย อันนี้มันก็ต้องเกิดมาดีอะเนาะ ก็เฮาทุกคนเกิดมาก็เพื่อใช้กรรมดังตี้ว่าแล้วนั่นแหละ แต่กรรมนั้นจะเป๋นกรรมดีหรือกรรมบ่ดีอะเนาะ มันก็มีอยู่อย่างนั้นแหละ บ้างก็เกิดมาผิดทุกแห่งหน เกิดมาผิด เกิดมาแล้วไม่ได้ทำหน้าที่ของมนุษย์ มนุษย์แปลว่าผู้มีจิตใจ๋สูงเนี่ยเนาะ แต่มันบ่สูงอะ มันจิตใจ๋ต่ำอะ มันก็เป๋นได้เพียงคนน่ะ ย่อมเสียทีที่ตนได้เกิดมาเนี่ย เนาะ เฮาเกิดมาผิดกาว่าเฮาเกิดมาถูกอ่ะ เออ เฮาจะไปโต้ษป้อโต้ษแม่บ่ได้นะ อย่างบางคนนี่ป้อแม่จัดดี มีศีลมีธรรม ใจ๋กว้างขวาง ชอบช่วยเหลือคนอื่น ช่วยเหลือคนตกทุกข์ได้ยาก เข้าวัดเข้าวา อาบน้ำฟังธรรม จ๋ำศีลภาวนา อี้เนาะ แทนตี้ลูกเนี่ยจะเจริญรอยต๋าม เออ กลับเป๋นคนอันธพาล เก็กมะเล็กเกเร ทำความเดือดร้อนฮ้อนใจ๋ หื้อแก่ป้อแก่แม่ ได้เสียจื้อเสียเสียง อะหยังต่างๆ เนี่ย บางทีป้อแม่เป๋นคนตี้สังคมฮู้จักมักคุ้น ไปไหนใผก็ยกมือไหว้ แต่ว่าลูกบ่ได้ทำต๋ามป้อแม่ ทำความเดือดร้อนฮ้อนใจ๋หื้อแก่ป้อแม่นี่ อย่างนี้มันก็บ่ถูกเนาะ เนี่ย เกิดมาผิดกา เกิดมาถูก ความจริงมันก็อยู่ตี้ก๋านกระทำนี่แหละ ตี้จะเกิดมาผิดก็ก๋านกระทำ ตี้จะเกิดมาถูกก็เกิดจากก๋านกระทำนั่นแหละ บ้างก็เกิดมาชาตินี้ มีแต่จน ก็จะได้ว่านะ เฮาสร้างกรรมมาอย่างอั้นน่ะเนาะ ในเมื่อเฮาฮู้ว่าเฮาจ๋น เฮาก็ต้องอุอากาสะกะเนาะ เอาคาถาของพุทธเจ้าไปใจ๊กะ อุฏฐานะสัมปทา พร้อมด้วยความหมั่นความขยันกะเนาะ อารักขสัมปทานี่ เมื่อหมั่นขยันและหาเงินหาทรัพย์มาได้ก็เก็บหอมรอมริบไว้บ้าง อย่าไปจ่ายสุรุ่ยสุร่ายล่ะเนาะ เออ อารักขสัมปทา กัลยาณมิตรตาก็คบคนดีงามเหีย คนดีคนงามอย่างใดก็คือคนหมั่นคนขยันนั่นน่ะ คนบ่เล่นก๋านพนันนี่ ถ้าเฮาไปคบ เฮาก็จะเป๋นคนเล่นก๋านพนันตวยเขาไปอย่างนี้เนาะ เออ นี่นะ สมชีวิตา เลี้ยงชีวิตให้สมควรแก่ฐานะเหีย บางคนมันอย่างอั้นเนาะ ตั๋วเป๋นคนยากคนจ๋น หาเจ๊ากิ๋นค่ำ ใจ๊จ่ายอย่างกับเป๋นเศรษฐี อย่างเนี้ยเนาะ มันก็ฉิบหายอะ มันจะไปมั่งมีสีสุขกับเปิ้นสักเตื้อ ได้มาเต้าใดเต้าใดก็บ่มีเหลือไว้เนี่ย เปิ้นต้องเก็บไว้เป๋นทุนในก๋านเลี้ยงชีพไปในวันข้างหน้าตวยกะเนาะ ได้มาก็จ่ายไป อย่างนี้นี่บ่มีเหลือนี่ลำบากนะ เพราะฉะนั้นบ้างก็เกิดมาชาตินี้มีแต่จนเนี่ย มันก็เป๋นอย่างเนี้ย ก็มันบ่มีอุอากาสะนั่นแหละเนาะ บ้างก็เกิดมารวยล้น เออ เอ้ย คนเฮา อันนั้นเป๋นบุญของเปิ้นเนาะ เปิ้นได้กระทำบำเพ็ญมาตั้งแต่อดีตชาติ บุญมาก๊ำมาจู ฮิอะหยังก็มา หาอะหยังก็ได้ ทำอะหยังก็จั๊บเอียะเนาะ ก๊าขายก็ปันร่ำปันรวยอะ เยียะไฮ่ใส่นาก็ได้ผลดีอะเนาะ บ่มีแมงบ้งมาคุย บ่มีอะหยังอะ ได้เต๋มเม็ดเต๋มหน่วยอะเนาะ เนี่ยเปิ้นเรียกว่าบุญคนเฮานี่มันบ่เหมือนกั๋น บ่เต้ากั๋นนะ เนาะ นี่ก็ต้องดูตรงเนี้ย ชีวิตหนึ่งเกิดมา ชะตาส่ง บางคนก็ไปโต้ษโชคชะตาราศี ว่าเกิดมา โชคชะตาราศีบ่ดีพ่อง อย่างนั้นอย่างนี้พ่อง เกิดมาบ่ถูกฤกษ์ถูกยาม บ่ใจ้ฤกษ์เศรษฐี เกิดมาโดนเสียฤกษ์ดาวจร อย่างนั้น นี่ไปถือกั๋นอย่างนั้นน่ะ บางทีก็ ชีวิตหนึ่งแก่ลง ด้วยความงมงาย อย่างนี้ ชีวิตหนึ่ง ชีวิตหนึ่งต๋ายแล้วเผา ก็เท่านั้นเอง ถ้าใผกึ๊ดอย่างอี้มันก็เป๋นอย่างนั้นนะ ถ้าคนใดกึ๊ดแถมอย่าง เฮา ก่อนตี้เฮาจะต๋ายเนี่ย เฮาได้สร้างคุณงามความดี เฮาได้ทำอะหยังไว้พ่องเนี่ย อย่างบางทีเนาะ เขาเล่าประวัติของคนต๋ายในป่าจ๊าเนี่ย อันตี้บ่ดีเขาตึงบ่ว่าเฮ้ย เออ เสียเตื้อคนตี้ต๋ายไปนั่นนะ ขี้โลภโมโทสันเนี่ย เขาก็ตึงบ่ว่า หาว่าไปใจ๋กว้างขวางว่ะ เป๋นคนใจ๋ดีว่ะ ช่วยเหลือสังคมว่ะ อย่างนั้นอย่างนี้ว่ะ อันตี้บ่ดีเขาตึงบ่ว่าเนาะ ว่าอันตี้ดีๆ ทั้งนั้นน่ะ บางครั้งก็เป๋นจริง แต่บางครั้งก็บ่ใจ้เป๋นจริงนะ เขาแต่งเอา เขาแป๋งเอา ถ้าบ่ว่าอย่างอั้นก็กั๋วเขาไปเล่า เสียจาติเสียสกุล เออ อันนี้เป๋นอย่างนั้นแหละเนาะ แล้วแต่ต้านตังหลายจะกึ๊ดจะกึ๊ดก็แล้วแต่ คนเฮาจะดีบ่ดีนี่มันบ่ใจ้อยู่ตี้อันคนอื่นนะ มันอยู่ตี้ตั๋วเฮาเองอะ อยู่ตี้ก๋านกระทำของทุกคนนั่นแหละเนาะ อ่ะ อันนี้ก็ขอบรรยายโดยคร่าวๆ เพียงเท่านี้เนาะ เออ ก็ต่อไปก็คงจะเล่านิทานต๋ามสไตล์ของตุ๊ลุง บรรยายธรรมแล้วก็เล่านิทาน นิทานก็เป๋นข้อเปรียบเทียบ หื้อเฮาได้ศึกษาได้ฮู้ ว่าอันใดดีอันใดบ่ดี เฮาควรจะเอาเป๋นตั๋วอย่างอย่างใด เนี่ย นิทานเนาะ ถึงแม้ว่านิทานจะบ่เป๋นจริง มันก็เป๋นข้อเปรียบเทียบนั่นแหละ วันนี้ก็จะได้เอาเรื่อง แปะหลงกล แปะหลงกลว่ะ หลงกลน่ะหยัง หลงก๋านหลอกลวงน่ะกะ หลงกลของอะหยัง ของหมาจิ้งจอกนะ ว่าอย่างนั้น มันมีสุนัขจิ้งจอกตั๋วนึ่งนะ มีสุนัขจิ้งจอกตั๋วนึ่ง เกิดสะดุด แล้วก็พลัดตกลงไปในบ่อน้ำลึก นี่ สุนัขจิ้งจอกเซาะหาว่าหากิ๋น พอดีบ่ได้ระวัง ไปสะดุดก้อนหินก้อนหยังเสียตั๋ว กิ้งตกลงไปในบ่อลึก นี่ มันก็พยายามตี้จะขึ้นมาจากบ่อลึกนั้น พยายามเต้าใดเต้าใดก็บ่สามารถจะเอาต๋นตะเกียกตะกายขึ้นมาได้ จากปากบ่อตี้มันลึกนั้นได้ ทีนี้มันเยียะจาใดเนาะ มันก็ทุกข์ทรมานนะ อยู่ในบ่อนั้นน่ะ คอยหาวิธีก๋านตี้จะขึ้นจากบ่อนั้นหื้อได้ พอดีขณะนั้นมันมีแปะตั๋วนึ่งเดินผ่านมาตางนั้นนะ เดินผ่านมาตางตี้อันสุนัขจิ้งจอกตกในหลุมลึกนั้นน่ะ แปะก็จึงเอ่ยถามสุนัขจิ้งจอกว่า เจ้าลงไปทำอะไรตี้ก้นบ่อนั้น ฮะ อันนี้แปะถามสุนัขจิ้งจอก บอกว่า เจ้าลงไปทำอะไรตี้ก้นบ่อนั้น สุนัขจิ้งจอกจึงตอบด้วยน้ำเสียงเจ้าเล่ห์ว่า เนี่ย สุนัขจิ้งจอกนั้นเป๋นสุนัขเจ้าเล่ห์ลอ จึงตอบแก่แปะไปว่า น้ำตี้ก้นบ่อนี้ ตี้ข้าลงมาอยู่ในนี้ ก็เพราะข้าอยากจะกิ๋นน้ำหวานของน้ำในบ่อนี้ เพราะว่ามันทั้งหวานและก็หอมดีหรอก น้ำในบ่อเนี้ย เจ้าอยากจะลองดื่มดูบ้างไหม เนี่ย ว่าอย่างนั้น เนี่ยมันก็หาวิธีก๋านเนาะ หน้าตี้มันว่า ข้าพลัดตกลงนี่ มาจ้วยข้ากำเต๊อะ มันบ่ว่า มันหาว่าน้ำในบ่อนี่หวานนี่หรอ หอมนี่หรอ ข้าจึงโดดลงมา เปื้อมากิ๋นน้ำ ดื่มน้ำอันนี้หรอ แล้วก็หมาจิ้งจอกก็เจิญแปะหื้อลงไปกิ๋นตวยกั๋น แปะมันก็ฮับกำเจิญจวนนี่ของสุนัขจิ้งจอกนี่ รีบกระโดดลงไปในบ่อน้ำทันที นี่แปะนะ เป๋นจังหวะตี้แปะลงมาในบ่อนั้นเอง สุนัขจิ้งจอกก็ได้โอกาสขึ้นเหยียบบนหัวของแปะ แล้วก็กระโดดขึ้นจากบ่อน้ำนั้นได้สำเร็จ นี่ อันนี้มันเป๋นเล่ห์เพอุบายของสุนัขจิ้งจอกเนาะ ว่าอย่างนั้น หลอกแปะหื้อลงไปในบ่อ แล้วมันก็เลยกระโดดเหยียบหัวแปะ กระโดดขึ้นในบ่อลึกนั้นได้นี่ ทีนี้เมื่อสุนัขจิ้งจอกปลอดภัยแล้วอย่างนั้น มันก็มองลงไปตี้ก้นบ่อ แล้วก็พูดกับแปะว่า หากเจ้ามีความฉลาดได้เท่ากับหนวดเคราของเจ้ามีนั้น เจ้าก็คงไม่หลงกลลวงตื้นๆ ของข้าหรอก นี่ สุนัขพูดอย่างนั้นแล้ว เมื่อสุนัขจิ้งจอกพูดดังนั้นแล้ว มันก็เดินไปอย่างมีความสุข นี่ อันนี้เปิ้นเรียกว่าคนบ่ฮู้จักบุญคุณคนนู่นนี่ เนาะ นิทานเรื่องนี้สอนให้รู้ว่า คนโง่ย่อมตกเป็นเหยื่อของคนฉลาด นี่ ก็เหมือนกับแปะโง่ สุนัขจิ้งจอกฉลาด หลอกลวงหื้อแปะลงไปดื่มน้ำหอมน้ำหวานในบ่อ ความจริงแล้วมันบ่หวานบ่หอมหยังสักอย่าง มันเป๋นกลลวงของสุนัขจิ้งจอก เพื่อจะหาตางขึ้นจากบ่อลึกนั้น นี่ แปะก็เลยหลงกล โง่ ไอ้น้อง ทำต๋ามตี้สุนัขจิ้งจอกมันว่า โดยตี้บ่ได้คิดพิจารณาไตร่ตรองดูหื้อดี อันเนี้ยเปิ้นเรียกว่าคนเฮาก็เหมือนกั๋น จะไปฟังแต่คารมคมคาย บางคนพูดจาปราศรัยอ่อนหวานนุ่มนวล ไพเราะเพราะพริ้งชวนฟัง แต่ตี้ไหนได้ในจิตในใจ๋มันกึ๊ดไปแถมอย่าง นี่เนาะ ปากกับใจ๋มันบ่ตรงกั๋นนะ คนเฮานี่ เพราะฉะนั้นจงใจ๊สติปัญญา กึ๊ดพิจารณาหื้อดี จะไปฟั่งนับได้นับเจื้อ นะ ใผมาอู้อะหยังก็ดี อย่างใดก็ดีนั้น หื้อฟังหูไว้หูก่อน นะ จะไปกึ๊ดว่า มันอู้ดีอู้นั้นอย่างนั้นอย่างนี้ น่าชวนฟังน่าเจื้ออย่างนั้น บางทีมันก็จุหลอกเฮานะ เหมือนกับสุนัขจิ้งจอกจุหลอกแปะนั่นแหละเนาะ นิทานเรื่องนี้เปิ้นก็สอนหื้อฮู้ว่าอย่างเนี้ย คนเฮาโง่เนี่ยย่อมตกเป๋น คนเฮาโง่ย่อมตกเป๋นเหยื่อของคนฉลาดเนาะ เพราะฉะนั้น อย่าได้ไปเอาอย่างสุนัขจิ้งจอกตี้อันหลอกลวงเปิ้น แล้วก็อย่าไปเอาอย่างแปะตี้เจื้อง่าย บ่ใจ๊สติปัญญากึ๊ดพิจารณาเหียก่อนหื้อดีๆ ว่าเจื้อถือได้หรือไม่อย่างใด นี่เนาะ ย่อมตกเป๋นเหยื่อของคนฉลาดอย่างนี้ เนี่ย คนเฮาก็เหมือนกั๋น ได้ยินใผอู้ใผพูดอะหยังอย่างใด มีแต๊กับบ่มีแต๊ มีจริงกับบ่มีจริง อันดับแรกก็ต้องฟังหูไว้หูก่อน สืบสาวราวเรื่อง หื้อมันดีเหียก่อน หื้อมันแน่ใจ๋เหียก่อน หลายๆ ครั้ง หลายๆ ที หลายๆ ลืบ ถามเขาไปอยู่หลายๆ คนก่อน ว่ามันเป๋นจริงหรือไม่อย่างใด อี้เนาะ ก้อยตกลงปลงใจ๋เจื้อ อะหยังว่าไปเนาะ อันนี้นะ นิทานเรื่องนี้ ก็สอนให้รู้อย่างนี้แหละ เป๋นคติสอนใจ๋ เอวัง ก็มีโดยประการฉะนี้ จบเพียงเท่านี้ จบแล้ว จบแล้ว เป๋นคติสอนใจ๋อยู่ก่อ เป๋นอยู่เนาะ เอ้า ว่ากั๋นไป เอ้ย ว่ายังไง นิทานก็จบไปแล้ว ต่อไปก็จะได้เตสน์ธรรม โอ้ ขณะตี้ก่ำลังเตสน์ธรรมอย่างนี้ ใผจะไปฟั่งโทรมาเตื้อนะ ถ้าตุ๊ลุงเปิดโอกาสหื้อเมื่อใดก้อยโทรมาเนาะ บ่ต้องกั๋ว มันตึงได้ บางคนก็บอกว่า อี่แม่เต็กหัวมือป๊อปแป๊บ เออ บ่เป๋นหยัง ความพยายามอยู่ที่ไหน ความสำเร็จอยู่ที่นั่น เนาะ วิริเยนะทุกขมัจเจติ คนจะล่วงทุกข์ได้ก็เพราะความเพียรพยายาม นี่เนาะ บ่ต้องท้อถอย นี่นะ เดี๋ยวก่อนเนาะ นี่เสียงนี่หยังหื้อมันดีๆ ก่อน เอ๊ะ เสียงวันนี้จะได้หมุนเนาะ อ้อ ทุกอย่างพร้อม ทางกายพร้อมหรือเปล่า จะนอนฟังก็ได้ จะนั่งฟังก็ได้ จะยืนเตียวไปมาไปมาก็ได้ ขออย่างเดียว ขอให้ฟังก็แล้วกัน เนาะ อย่าไปพูดคุยอะไรกั๋น ถ้าพูดคุยนี่มันก็จะฟังบ่ฮู้เรื่องเนาะ สุสสูสัง ละภะเต ปัญญัง เนี่ย ก๋านฟังด้วยดีย่อมได้ปัญญา นี่เนาะ เอ้า ไหว้พระเฮาก็ไหว้กั๋นแล้ว ไหว้ใผไหว้มัน อยู่ในจิตในใจ๋ของใผของมัน ศีล เฮาตั้งเจตนางดเว้นก็เป๋น สมาทานวิรัติ สัมปัตติวิรัติ สมุจเฉทวิรัติอยู่แล้ว ตั้งเจตนางดเว้นก็เป๋นสมุจเฉทวิรัติเนาะ บ่จ๋ำเป๋นต้องไปฮับกับใผแถม ตั้งเจตนาคนเดียวมันก็เป๋นก๋านงดเว้นแล้ว ได้จื้อว่าเฮาก็เป๋นผู้มีศีลละ หันเนาะ อ่ะ ฟังธรรมอย่างเดียว เดี๋ยวก่อนเน่อ เหมือนกับเปิ้นจะดีดกีตาร์นี่ก็ดีดซึงดีดหยัง เปิ้นจะต้องเทียบเสียงกั๋นเนาะ ว่าสายใดมันเข่ง มันยาน นี่เนาะ เออ อะหยังมาขำคอนี่ตวยหนาว มันเป๋นอะหยังบ่ฮู้ จ้างมันเต๊อะ เป๋นเรื่องของธรรมชาติ เอาละนะ จะเตสน์แล้วนะ เอา เตรียม นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โย อโส ยะโข ราชาธิตารัง อากาเสนาทายะ หิมะวันตัง คันตวาติ สาธโว ดูราสัปปุริสะตังหลาย ผู้คะนิงหมายใค่พรากป๊นเสียจากวัฏฏะสงสาร ได้เถิงนิพพานเวียงแก้วเป๋นตี้แล้วไป ลุนจึงกระตำบุญต่างๆ ต๋ามใฝ่อ้างใฝ่มัน แล้วปากั๋นนาพร้อมหน้า มาเปิดเครื่องอยู่ถ้าฟังธรรม จุ่งดาจ๋ำติดต่อ ต๋ามบาทข้อบาลี ว่าโส ยะโข ดังนี้เป๋นต้น บัดนี้แด่เต๊อะ โส ยะโข ส่วนยักษ์ใจ๋หาญบาปเศร้า อุ้มนางหน่อเน่าสมศรี แล้วก็รีบหนีไววาดโดยอากาศปายบน เถิงไพรสณฑ์เถื่อนทอง คงเขตต้องหิมพานต์ นางนงคราญยศใหญ่ก็ร้องไห้วายวาย แล้วยักษ์พลายกล้าหยาบ จักกั้นกาบเอากิ๋น กลัวตกดินมวยมอด บ่ได้รอดเป๋นคน ยักษ์ทารุณถอยไร้ไป จะใจ๋เร็วไวยามต๋าวันใสต่ำก้อย ลับเลี่ยมน้อยยุกันทร นกจับกรเรียงกู้พ่องบินสู่ลวงลัง ยักษ์ต๋าปังใจ๋หยาบร้อนชะลาบกาญา ดังไฟมาอยู่ใก้ร้อนเอาไหม้เหลือใจ๋ ก็คือยักษ์อุ้มนางนี่ไปเนี่ย ปะโต้ ร้อนเหมือนฟืนเหมือนไฟอี้ลอ ในกาญาของมันนั่นเนาะ ก็เร็วไววาวาดจากอากาศปายบน ลงไพรสณฑ์ป่ากว้าง ลวดปั่นกว้างเววา พิจารณาขึ้นล่องบ่ฮู้จ้องตางเตียว หลงดงเขียวเถื่อนทอง นางก็ร้องวายวาย ยักษ์ผีพายปุ๋มใหญ่ แม้นร้อนไหม้ปานใด ก็อดใจ๋อุ้มนางไว้ บ่ปล่อยไว้ได้ยังนาง โต้ มันอุ้มนางนี่ร้อนเหมือนฟืนเหมือนไฟลอ มันก็อดไว้ดิ ดังต๋าฟางดันสอด บ่แจ้งรอดแดนดง มันก็หลงไต่เต้าเข้าเขตเจ้าระสี โต้ ทีแรกมันอุ้มนางจะไปเมืองของมันน่ะ เลยหลงนี่หลง เตวดาคงจะบันดาลหัวใจ๋มันเนาะ ทำหื้อมันหลงไต่เต้าเข้าไปเขตของเจ้าระสี เจ้าฤๅษีนั่นแหละ ต๋นตรงศีลดีสะอาด จบฉลาดกองธรรมยักษ์หนานำ น้อยใหญ่กั๋วเสี้ยงไขว่ดงดาน เจ้าตรงญาณต๋นวิเศษอยู่ในเขตดงขวาง ได้ยินเสียงนางร้องไห้ ดังมารอดใก้ศาลา ยินสังกาแต๊เล่า จึงถือไม้เต๊าเตรียมใจ๋ รีบเร็วไวกล้าพลากออกไปจากศาลา ก็หันยักษ์ขาหยาบจ๊า อุ้มหน่อล่าญิงราม จึงร้องถาม เท็กสวาด ยักษ์ห้าวหัดก็กั๋วต๋าย สั่นละสายสะลัง รีบยอบนั่งวางนาง เสียงฤๅษีนี่เปิ้นมีเป๋นเสียงบุญแล้วเนาะ ยักษ์พอได้ยินเสียงฤๅษีถามอย่างอั้นนี่ ปะโต้ ตั๋วสั่นละสาย เอาว่าอย่างนั้น ย่อมือวางต่างเกล้าไว้ยังเจ้าระสี แล้วก็หนีเข้าป่าบ่ได้จ๊าบัดเดี่ยว ก็มีหั้นแลนา นี่ยักษ์พอเจ้าฤๅษีตักอย่างอั้นมันก็กั๋วต๋ายสั่นละสาย ฮ้อนผะผ่าว มันเลยวางเอานางไว้หั้นแล้วก็หนีเข้าป่าไป ว่าอย่างนั้น เจ้าระสีต๋นบุญกว้างใจ๋ใฝ่อ้างขุนนา ก็เข้าไปหาตี้ไกลนางหน่อไท้นวลคำ แล้วไขกำถามถี่หื้อฮู้ตี้ตางมีตางมา ว่านางอยู่ปาลาเต๊ต้องคงเขตห้องเมืองใด จุ่งจักไขกล่าวอู้หื้อเฮาฮู้ขีญา สันใดจายักษ์เฒ่าปามาป่าเศร้าดงตัน หรือตั๋วมันไปพราก เอามาจากเมืองใด สายวงศ์ใหญ่ป้อแม่ มีจื้อแต๊สังจา จุ่งไขจ๋าบอกเล่าหื้อฮู้เก๊าต๋ามลาย นางบุญผายยศใหญ่ดังเกิดใหม่แถมหน หายกังวลสะลังคุเขานั่งวันตา ไขขีญาบอกเล่าหื้อแก่เจ้าระสีต๋ามมี เจ้าเจียงจีฟังแล้วก็กล่าวซึ่งนางแก้วนวลคำว่ากลางดงดำป่าไม้ พยะใหญ่มีหลาย นางอย่าหมายจักกว่า ไปไปนาตางใด จุ่งอดใจ๋ไปจอด ในห้องยอดกุฏิ เจ้าฤๅษีต๋นวิเศษ จบแจ้งเปตอภิญญา ก็เนรมิตศาลาตั้งไว้ตี้จิ่มใก้อาสโลม หื้อสีอุดมกิ๋นกู้ ได้เข้าไปอยู่ภายในก็มีหั้นแลนา ตะโตปะทายาแรกแต่นั้นไปไปนานางหน่อลานวลคำอยู่ดงดำป่าเศร้ากับต้านเจ้าระสี ปฏิบัติดีบ่ขาดในอาวาสศาลากำโศกา แต่ก่อนบ่ฮู้ผ่อนหมายหาย ใจ๋ยังหมายใคร่พรากออกไปจากดงลี เต้าแป๋งใจ๋ดีค่ำเจ๊าปฏิบัติเจ้าตะลงญาณ เก็บดวงบานดอกไม้ ตักน้ำใจ๊และฉันหาหัวมันหัวจวาก อุปถากเจียงจีดอกไม้มีบ่ไร้อยู่ตี้ไกลอาราม พ่องก็บานงามจีจร พ่องก็หล่นลงดิน แม่เผิ้งบินมารอด เข้าใส้สอดไกสอน สีบังอ้อนหน่อเนา หมองหม่นเศร้ายามใดก็ออกไปเซาะซ้ายเก็บดอกไม้จุมดวง คือมะลิหลวงขาวเผือก ดูตั้งเลือกเอามา สะบันงาหอมอ่อน สลิดซ่อนจ๋ำใบ ดอกงาหอมไก๋กลีซอม ดอกตะลอมขาวแดง ดอกเอื้องแฝงก้าไม้ มีบ่ได้หลายสี คันธะดีหอมหื่น ดมแล้วจื้นหัวใจ๋ พ่องก็ขาวใสเป๋นตุ่ม เป๋นคุ้ม พ่องก็ห้วยลุ่มเป๋นสาย เหลืองแดงหลายหลายส่ำ มีพร้อมพร่ำดีหลี ตังจ๋ำปาจ๋ำปี๋ ตุนตัง ตังดอกสาสังอุนดง มหาหงส์หลายแหล่เกิด เก็ดถวาแผ่ยายใย ดอกในไพรบ่น้อย นางยอดซ้อยบุญมี อยู่ปุรีเมืองใหญ่ บ่ห่อนได้เกยหัน ลางพ่องปันกับยืนซอย ลางพ่องย้อยเป๋นปวง พ่องดอกหลวงเต้า เต้าซ้า คันธะกว่าหอมเนือง พ่องบรรอาเรือง ลังเลื่อบานนึ่งเตื้อปอเดือน พ่องก็เหมือนคนแต่ง บ่ฮู้แห่งโรยรา พ่องก็ขวายมาแดงก่ำ เถิงยามค่ำก็ขาวปอน สีบางอ่อนหน่อไท้ แอ่วเซาะไซ้จุมดวง ตุ๊กข์หลายหลวงถังคอน ก็ฮู้ผ่อนเป๋นคราว แป๋งใจ๋ยาวอยู่เฝ้ากับป้อฤๅษีเจ้า ปฏิบัติดีจ๊าใจ้ บ่เว้นไว้วันใดก็มีหั้นแลนา ตี้นั้นตี้นี้จักวรรณนา จ๋ารอดเถิงสองยอดบุญนา คือสุรเมธาปี้เก๊า ได้เป๋นเจ้าผาบปาลา มีราชชายางามอาจ จื้อนางนาฏเมฆวดี เจ้าบุญมีผู้น้อง ได้นั่งฮ้องเป๋นอุปราชาในปาลาเมืองกว้าง มีจื้ออ้างว่าพันธุมตินคร หายอาวรณ์โศกเศร้าตุ๊กข์ค่ำเจ๊าเจยบาน บ่ปอนานสักหยาด เจ้าน้อยนาฏอุปราชา ก็ผาถนาใคร่สอดไปพับรอดเวียงใจ๋ ตังปายในปายนอก พับดาวขอกสีมา เถิงปาลาต่างดาวอันอยู่ดาวแดนไก๋ จึงจาไขบอกเล่าแก่ปี้เจ้าต๋ามมี เจ้าปุรีต๋นปี้ ใจ๋บ่กลี้จมบาน จึงจาหวานตันต่อว่าดูราน้องหน่อสายต๋า เฮาสองลาปี้น้องได้พากฮ้องเมืองโตน เข้าไพศาลป่าไม้ นับอันได้หลายปี๋ จึงได้หนีละพราก ออกมาจากดงตาล บุญมาตันจักจ่องได้นั่งฮ้องห่อใจ๋ บ่มีวงใยป้อแม่เต้ามีแต่สองรา สันใดจาน้องแก้ว มักใคร่แอ่วเมืองไก๋ ขอสายใจ๋น้องลาอย่าได้ว่าจักหนี ขอเสวยสีบ่ขาด ในผาสาทหอจันทร์ กะน้องผันลาพรากออกไปจากปุรี ปี้เตี้ยงมีโศกเศร้า จุค่ำเจ๊าแลงงาย น้องอย่าหมายจักว่า อย่าได้ว่าจักไป ขออดใจ๋อยู่สร้างเมืองมิ่งกว้างเฮาราแด่เต๊อะ เมื่อนั้นอุปราชาน้องเน่าก็ตอบปี้เจ้าบุญเรืองว่า ข้ายินเคืองบ่แล้ว ใคร่ออกแอ่วแสวงหา ฟังกำจ๋าไพร่น้อยว่าเขากล่าวถ้อยสันใด เขาสุขใจ๋ค่ำเจ๊าลือหม่นเศร้าหมองขี เขายินดีตั๋วหน้าลือด่าว่าเตียนควร กั๋นฮู้หันแจ้งถี่ สุดเสี้ยงตี้สังกาก็จะปอกมาบอกเล่าหื้อแก่ปี้เจ้าต๋ามมี อันนึ่งข้าใคร่หนีจากห้องไปสู่ต๊องแดนไก๋ เขตเวียงใจ๋ต่างด้าว เปื้อฟังข่าวขี่ญาว่าต๊าวนานาต่างค้าย เขากึ๊ดร้ายหรือว่าดี จาวปุรีไพร่ใต้ร้อนเดือดไหม้หมองผลาญ หรือสำราญจื้นจ้อยดังตังใหญ่น้อยญิงจาย ก๋านค้าผันผายเตียวไต่ไขว้เมืองน้อยใหญ่แดนไก๋ ก็จักไวเร็วไวปิ๊กปอก อ่ายหน้าออกคืนมา ไขขี่ญากล่าวอู้หื้อปี้เจ้าฮู้ต๋ามมี เจ้าปุรีผู้ปี้ฟังกำจี้ไขจ๋าแห่งอุปราชาน้องไท้ ก็ห้ามไว้หลายหน ย้อนกังวลหลายหลาก บ่ใคร่หื้อพรากหนีไก๋ เจ้าสายใจ๋อุปราชก็ขอโอกาสหลายตี้ เจ้าปุรีปี้ไท้อดบ่ได้เหลือใจ๋ ก็จึงไขปลงขาด อนุญาตไปดีก็มีหั้นแลนา กั๋นเถิงวันมารอดต๋นเจ้ายอดบุญนา ก็ทูลสาบอกกล่าวแก่ปี้ต๊าวผู้มี เอาขัวดีเครื่องใจ๊ยัดเข้าใส่ถงปา ตะลงวัตถาเก่าเกื้อ ดังผ้าเสื้อ ตังผ้าเสื้อขนพราน บ่ใค่ก๋านกล่าวอู้หื้อแก่ผู้คนใด จุมคนในอามาตย์ก็บ่อาจสังกา หันกับต๋าต่อหน้าว่าเป๋นไพร่ฟ้าดีหลี เจ้าบุญมีอุปราชจากผาสัตว์ลงมา เอาถงปาฮอยบ่าออกเตียวกว่าต๋ามใจ๋ คนซุมไหนก็เข้าไปหัน เซาะสอดด้านฟังความ แอ่วเล่นต๋ามกองกาด ถามไพร่ราชประจา เขาก็จ๋ากล่าวจี้ หื้อแจ้งถี่ต๋ามมี ถามเศรษฐีป้อก๊า ถามหมู่ข้ากระตำก๋าน ถามคนผานกั้นอยากตุ๊กข์ลำบากอนาถา เขาก็จ๋ากล่าวอู้หื้อเจ้าฮู้ต๋ามราย ต๋นคำจายยศยาว แอ่วไขว้ด้าวเวียงใจ๋ ฟังคนในไพร่น้อย ไขกล่าวถ้อยนานา ฟังเขาจ๋าเขาอู้ผ่อ เขาอยู่เขากิ๋น เจ้าได้ยินได้ผ่อ ฮู้แจ้งต่อหูต๋า ก็จึงลาละพรากออกไปจากเมืองต๋น ไปสู่หนแห่งห้องประเทศต้องเมืองไก๋ ก้อยเตียวไปจอปลอมหมู่ พ่องก็เข้าสู่ดงนา หาผาลาลูกไม้ พ่องก็เซาะไซ้หาหลัว พ่องเลี้ยงงัวเลี้ยงจ๊าง ต๋ามใผอ้างใผมัน ลางเตื้อหันป้อก๊าของต่างมาเป๋นสาย ต๋นคำจายหนุ่มเน่า ก้อยไต่เต้าเตียวไป ค่ำตี้ไหนก็ย่างจอด ลางวันตอดปกป่าตกปันไปตังวันจ้าใจ๊ นับอันได้เดือนป๋าย ก็ผันผายไปรอดยังเมืองยอดมิถิลา อันนี้ก็ เจ้าน้องขอกับปี้ เปื้อจะออกไปถามข่าวอ่าวแหน ประชาราษฎรตังหลาย ว่ามีความกึ๊ดหันเป๋นจาใด มีความสุขความตุ๊กข์อย่างใด ได้ข่มเหงเต็งเต็ก ปกครองบ่เป๋นธรรมกาอย่างใดเนาะ เปื้อจะได้ไปสืบซ่านสืบถาม ว่าประชาราษฎรตังหลายอยู่ดีสบายกั๋นจาใด มีปัญหาหยังพ่อง เปื้อจะได้มาแจ้งแก่ปี้ ผู้เป๋นพญาในเมืองนี้ ว่าอย่างนั้น ก็ปลอมตั๋วไปนะ บ่ได้แต่งตั๋วเป๋น ป๋นเจ้าเป๋นนายเนี่ย นุ่งผ้าเก่าผ้าปุ๊ดเนี่ย คล้ายๆ กับว่าสะปายถงเก่าหยังไป คนตังหลายก็บ่ฮู้จัก ว่าอย่างนั้น เพราะเขาบ่ได้สังเกตสังกา ก็ถามไปอย่างนั้นน่ะ เข้าแผวป่าดงไม้หยังต่างๆ ค่ำไหนก็นอนหั้น คนซุมตี้ไหนก็ไป ก็เหมือนกับว่า ไปเยี่ยมประชาชนตังหลาย เปื้อจะได้มารายงานปี้ตี้เป๋นพญา หื้อได้ฮู้ว่าคนในเมืองเนี่ยฮักปี้กา บ่ฮักกา ได้รับความเดือดร้อนอะหยังอย่างใดพ่องเนี่ยเนาะ คล้ายๆ อย่างเนี้ยนะ ก็ไปเถิงเมืองมิถิลา แห่งพญาสุริยราช ฤทธีอาจลือไก๋ จุมคนในไพร่น้อย พ่งกล่าวถ้อยเสงกั๋น ว่าเจ้าหอจันทร์บุญน้อย บุญน้อยบ่สมใฝ่ฮ้อยคะนิงหมาย ปูนดีอายแต๊เล่า ปอกมาเปล่าหมองขี เจ้าบุญมีหน่อแก้วได้ยินแล้วก็สังกา จึงจักจ๋าถามข่าว ว่าสูกล่าวสังจา เขาก็จ๋าบอกเล่า ว่าต๊าวเป๋นเจ้าเมืองเรา ไปป๋องเอานางนาฏงามพิราช หนาหนำ จื้อนางนวลคำน้องหล้า หน่อหล้า ลูกเจ้าฟ้าวิเทหราช อันนี้มันก็ไปถามข่าวหานี่เนาะ อย่างนี้นะ เรื่องราวเป๋นจาใดเฮาก็ฟังกั๋นต่อไปนะ ได้ยกโยธามวลหมู่ไปเฝ้าอยู่เมินนาน พระภูบาลต๋นป้อจิงอาปันนาหน่อ นางเมืองคนนับเนืองจื้นยาว พับไขว่ดาวปุรี เถิงยามดีมารอดดาแต่งยอดมงคล ยกยังต๋นลูกหล้าแก่เจ้าฟ้าเลาลา พงแต่งดาอภิเษกอดิเรกทูลควร ยักษ์ดงตันหาวหาดมาจากดาวหิมปานต์ สยองสานไววาดโดยอากาศเวหา จะอาลัดลงมาจากฟ้าอุ้มนางหน่อหล้าหนีไป เจ้าหอใจ๊ธิราชลวดกล้ากลาดเสียนาง ปูนอายต่างเจ้าจ๊างเป๋นป้อฮ้างขันคำบ่มีกำ จะกล่าวร้อนพระเผ่าตังต๋น อายริปนหนุ่มเฒ่าจักอา ลือเล่าไปหลายก็พลันผายปีกปอกอ้อยหน้าออกคืนมา สูอย่าจ๋าดังกว่า อย่าได้ว่าไปหลาย เยียวต๊าวอายขดไม้จักหื้อใส่ตัณฑกรรม บ่อย่าจะแลนา ตังสุตวาอุปราชายศใหญ่ กันว่าได้ยินกำว่านางนวลคำมา ดังอั้นหัวใจ๋สั่นไหวคลอน เหตุเดิมอ่อนจาติก่อน สองน้อยอ่อนบุญมีได้กระตำดี ก่อสร้างบุญบ่ห่างตวยมา เจ้าบุญหนาได้ฮู้ใค่เข้าสู่ดงไพร ว่าควรเราไปอย่าจ๊า สอดล่าป่าหานาง ในดงขวางป่าเซา แม้นบุญเก่ายังมีเตี้ยงปะสี ยศใหญ่มาอยู่ใก้ไปหอคำ ในดงดำป่ากว้าง เฮาเกยอยู่สร้างเหิงนาน จุมยักษ์มารไพร่น้อย น้อยใหญ่ ฮู้แจ้งไขว่นำนา กันไปจ๋าถามข่าวเขา เตี้ยงกล่าวไขปันหน่อ คุณธรรมอุปราช กันกึ๊ดขวาดสุดปลาย ก็ผันผายลาปลากออกไปจากเวียงใจ๋ ด้วยเร็วไวบ่จ๊า เข้าสู่ป่าดงนา เปื้อแสวงหาเสาะสอดยังนางยอดนารี ก็มิหันแลนา อันว่าอุปราชหนุ่มเนา นาบุญเก่ามีนำบุญนั้นนำมาจักจ่อง หื้อเข้าสู่ห้องดงไพร ค่ำตี้ไหนก็นอนหั้น แจ้งแล้วดันดงตันได้ 20 วันครบจอด ก็ไปรอดกั๋นถ้ากู้ดี แห่งระสีผู้เฒ่า ก๋างป่าเศร้าดงดำ เจ้าบุญนำหันแล้วใจ๋ผ่องแผ้วนำนา จึงเข้าไปหาตี้ใก้ ยอมือไหว้จ๋าถามด้วยกำงามบ่เศร้า ว่าข้าแด่เจ้าตะลุงธรรม ต้านอยู่ดงดำป่าไม้ บ่เมื่อยไข้หนาวใน โรคาภัยพยาธิ บ่มาปาดอินทรีย์ เหลือบยุงมีเยียะใย บ่มาใก้ ขบต๋นสัตว์ภัยสนตั๋วหยาบ บ่มาขนาบหิงสา ตังผาลาลูกไม้ยังหาได้ปอฉันจะรือ ตี้นั้นระสีผู้เฒ่า ก็ตอบเจ้าต๋ามลายว่า ดูราจายต่างหน้า เฮาอยู่ป่าดงนา จุมโรคาพยาธิบ่มาปาดตั๋วต๋น สัตว์ภัยสนตั๋วหยาบบ่มาขนาบปราวี เหลือบยุงหนีลี้ห่าง งูบ่อ้างมาหา ตังผาลาลูกไม้มีบ่ไล้เหลือหลาย ดูราจายหนุ่มเน่า ตั๋วแห่งเจ้าจื้อว่าสังจา อยู่ปราต่างดาว แห่งต้านเต๊าสังจา ผาถนาใคร่ได้ของเครื่องใจ๊อันใด จึงดันดงไพรมารอด เถิงตี้จอดราต๋นเฮานี้จา เมื่อนั้นอุปราชาบุญใหญ่ก็ยกมือไหว้ไขจ๋าว่า ข้านี้นาแต่เก๊า เป๋นลูกเจ้าเศรษฐีในกุสลวดีเมืองใหญ่ ข้านี้ใซ้จื้อตะสะวรา ต๋นมารดานั้นเล่าจื้อนางหน่อเน่าสุภมาลี ดับอินทรีย์พรากหน้า เมื่อตั๋วข้ายังแดง ป้ออยู่แฝงค่ำเจ๊ากับปี้เจ้า จื้อสุรเมฆา ป้อลุมราบ่ขาด บ่หื้อไม้หมาดหมองผลาญ บ่ปอนานเนิ่นจ๊า ป้อได้แม่นาคนงาม พงตะลงลามหนุ่มน้อย นางนั้นถอยสามาน กำปากหาญใจ๋หยาบ ข่มขนาบปราวี ตังบุบตี๋แจ้งด่า บ่เว้นว่าคืนวัน ลางเตื้อมันขดไหม้ บ่ตันได้ไม้ก็เอาตี๋น บ่ปันกิ๋นข้าวน้ำ เยียะพร่ำพร่ำนานา ข้าสองขาปี้น้อง จึงหนีออกจากห้องเฮือนต๋น ใจ๋มาวนหม่นไหม้ ขอเลี้ยงไส้ตวยไป ค่ำตี้ไหนก็นอนหันแจ้งแล้ว ดั้นผันผายบ่นานหลาย แต่เล่าลวดหลงเข้าป่าดงดำ ปะหนองคำกว้างใหญ่ ก๋างป่าไม้ดงหลี ได้ยาดีลอกคาบอานุภาพหลวงหลาย ซ้ำมีพลายยักษ์เฒ่ามากุมเก๊ากว่าเอาไป เถิงเวียงใจ๋เต๊ดต้องโขงเขตห้องเมืองมาร ยามนั้นยักษ์ผู้บานยศใหญ่ ต๋ายครบไขว้ 7 วัน ปี้ข้าหันตางรอด จึงจามตอดยาดี ยักษ์ดงหลียศใหญ่ ป้อยฟื้นคืนได้คืนมา มันโสมนัสสาจมจื้น รางวัลยื่นเหลือหลาย หื้อข้าจายปี้น้องอยู่ร่วมห้องนอนใน เป๋นสายใจ๋ลูกเต้าแล้ว หื้อปี้เก๊าเป๋นพญา ซ้ำแต่งดาหื้อข้าผู้น้อง ล่าสุดปลายได้เป๋นสายอุปราช อยู่ผาสาทคำแดง มันฮักแปงหลายหลาก บ่หื้อพรากพางกา ข้าสองขาปี้น้องอยู่ในห้องเมืองมาร เหิงเมินนานแต๊ไส้ นับอันได้ 10 ปี๋ จึงปากั๋นหนีละพรากออกไปจากเมืองมัน ปื้อปากั๋นปอกสู่ยังตี้อยู่เดิมอ่อน ดันดงดอนป่าไม้นับอ่านได้หลายวัน ไปจวบหันนางนาฏ งามพิราชเปิงเป๋า พงเป๋นสาวคืนใหญ่ ลูกเต๊าไท้พันธุมตินคร นางเหมือหมอนคว่ำหน้า อยู่ก๋างป่าดงลี เอายาดีตกใส่ นางหน่อไท้โสภา ก็ฟื้นคืนมาดังเก่า หายหม่นเศร้าหมองผลาญ มีใจ๋บานใจ๊จ๊า ก็ปาเอาข้าสองจาย ออกผันผายไปสู่ยังตี้อยู่เมืองนาง เถิงหอขวางป้อไท้ นางก็ไหว้ทูลสา หื้อพญาป้อเจ้าฮู้เงื่อนเก๊าต๋ามธรรม เจ้าหอคำป้อเต๊าใจ๋จื้นยาวเหลือหลาย ยกต๋นจายปี้ข้าเป๋นเจ้าฟ้าเสวยเมือง กับนางบุญเรืองลูกเต้า งามบ่เศร้าเมฆาวดี ซ้ำแถมสีข้าน้อย บ่หื้อถอยตกไก๋ ตี้อยู่ในผา ผาสาทเป๋นอุปราชแก๋มองค์ ข้าประสงค์เตียวไต่แอ่วสอดไขว่เวียงใจ๋ ตังตี้ไก๋และใก้เขตเต๊าไท้นานา จึงอำลาปี้เจ้าออกไต่เต้าเตียวไป เถิงเวียงใจ๋ใหญ่กว้างแห่งเจ้าจ๊างมิถิลา ฟังเขาจ๋าบอกเล่าว่ายักษ์หยาบเฒ่าดงไพร สยองไปไววาดโดยอากาศเวหา อุ้มเอาธิดาอาคาว แห่งต้านเต๊าวิเตหราชา นางนั้นหนางามอาจ จื้อว่านางนาฏนวลคำ มาดงดำป่าไม้ ข้าจึงได้ตวยมา เปื้อผาถนาใค่ฮู้ ว่านางนั้นอยู่แดนใด จักต๋ายในป่ากว้าง หรืออยู่ข้างเป๋นคน แม้นว่าต๋นต้านเจ้ายังฮู้เงื่อนเก๊าขีญา ขอคุณนากล่าวจี๊ หื้อฮู้ตี้ตางไปแด่เต๊อะ ว่าอั้นก็มีหั้นแลนา ตาปะโส อันว่าเจ้ารสีต๋นวิเศษ จบแจ้งเปตรงธรรม ได้ยินกำเจ้ากล่าว ฮู้รอบด้าวจุประก๋าน จึงจ๋าหวานตันต่อ ว่าดูราเจ้าน้อยหน่อบุญมี ยอดนารีแว่นฟ้า อันยักษ์กล้า ปามาตกดงหนาป่าไม้ ต้านจักได้เล็งหัน เหตุต๋าวันมันต่ำก้อย ลับเลี่ยมน้อย เขาคำเจ้าบุญนำหิวหอด จุ่งยั้งจอดนอนใน ยามต๋าวันใสวันพูกเมื่อเจ๊า เฮาจักเล่าไขปัน จี้ดงตันกล่าวแล้ว ก็หื้อเจ้าหน่อแก้ว เสานอนก็มีหั้นแลนา นิทธิตัง ขีญาสังวนาวิเศษ จ๋าฮ้องเหตุ นางนวลคำ ผูกถ้วนเก๊า เต้านี้ เต้าอี้ ก็บังคมสมเร็จเสด็จ แล้วเต้านี้ก่อนแล อ้าว จบลงไปแล้วเนาะ นางนวลคำผูกตี้ 9 เออ คนเฮาบุญมีบ่ต๋าย เขาควายล้างว้องนั่นแหละ มันย่อมจะได้มาปะมาปบกั๋น อย่างเจ้าสุรเมธาอย่างเนี้ย ผู้น้องขอปี้ออกไปแอ่วบ้านเตนเมือง ไปถามไถ่ผ่อประชาชนราษฎรตังหลาย ว่าอยู่ดีมีสุข มีปัญหาอะหยังอย่างใดพ่อง ทีแรกก็ขอกับปี้มัน ปี้มันก็พยายามบ่หื้อไปน่ะ ขอหลายครั้งหลายที ก็เลยอดบ่ได้ ก็เลยอนุญาตปลงปันหื้อไป นี่ เจ้าก็ไปแบบไพร่ แบบบ่หื้อใผได้ฮู้จักอะ คือบ่ได้แต่งตั๋วเป๋นพญา นุ่งผ้าเก่าเสื้อเก่า สะปายโถงเก่า ไปค่ำไหนนอนหั้นเนี่ยนะ เสร็จแล้วก็เข้าไปในดงในป่าไม้ พอดีก็ไปปะใส่เจ้าฤๅษีเนาะ เจ้าฤๅษีก็ถาม เจ้าลุกตี้ไหนมา จะไปตี้ไหนอย่างใดอะเนาะ แกก็เล่าประวัติอะหยังหื้อฤๅษีฟังเนาะ เนี่ย ฤๅษีได้เก็บเอานางนวลคำนี่มาเนาะ เลี้ยงไว้ เออ อันเนี้ยมันจะได้มาปะกั๋นเนี่ย อันเนี้ยเปิ้นเรียกว่าบุญมีบ่ต๋าย เขาควายล้างว้องเนี่ย มันจะได้มาปะกั๋นเนี่ยเนาะ เออ เหตุว่าจาติก่อนสองน้อยอ่อนบุญมีได้กระตำดีก่อสร้าง บุญบ่ห่างตวยมาเนี่ย เจ้าบุญหนาได้ฮู้ ก็เข้าไปสู่ดงไพร สอดล่าปาหานาง ในดงขวางป่าเศร้า บุญเก่ายังมี ก็เตี้ยงปะ ใส่สียศใหญ่มาอยู่ใก้ ไปหอคำเนี่ยเนาะ ก็ได้ปะแต๊เนาะ ฤๅษีก็เลยบอกว่า เออ หื้อยั้งก่อน เข้าเซานอน เข้าพักผ่อน หื้อมันสบายอกสบายใจ๋ก่อน วันพูกเมื่อเจ๊า แจ้งดีขวายงามอี้เนาะ ก็จะได้อู้กั๋นต่อไป บ่เป๋นหยังอี้เนาะ คนเฮามีบุญแล้วมันจึงจะได้มาปะกั๋นอี้เนาะ เออ เนี่ย เจ้านี้ก็จะได้มาปะนางนวลคำตี้เนี่ย ตี้อันฤๅษีเปิ้นเก็บไว้มาเลี้ยงเนี่ยเนาะ อ้าว ธรรมผูกนี้ก็จบลงไป ก็บ่ว่ากั๋น เอาต่อไปก็หื้อเจิญละปอนเน่อ ทุกคนทุกท่าน ไหว้สาเอา ยะถา วาริวหา ปูรา ปริปูเรนติ สาครัง เอวเมวะ อิโต ทินนัง เปตานัง อุปกัปปติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สมิชฌตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภวะ อภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง อ้าว สาธุ สาธุ จบลงกั๋นไปแล้ว ทุกสิ่งทุกอย่าง คืนวันนี้ตุ๊ลุงก็ได้ว่ามาแล้วหมด อธิบายเกี่ยวกับเรื่องคำโคลงภาษิตเก็บตกก็ว่ากั๋นไปแล้ว เล่านิทานก็เล่าไปแล้ว เตสน์ธรรมก็จบลงไปแล้ว ปั๋นปอนก็ปั๋นหื้อไปแล้ว ต่อไปนี้ก็จะได้เปิดโอกาสหื้อแก่ญาติโยมตังหลายตี้ฮับฟังรายก๋านอยู่นี้ อยู่แห่งหนต๋ำบลใด ได้ฮับฟังชัดเจนแค่ไหน รายงานผลก๋านฮับฟังเข้ามาได้เน่อ ตี้หมายเลขโทรศัพท์ 081 993 4074 081 993 4074 จ๋ำง่าย หมายเลขของตุ๊ลุง ใจ๊มาเป๋น40-50 ปี๋มาเนี่ย บ่เกยเปลี่ยน เนาะ เอาละ สายแรกเข้ามาได้เลย อนุญาตแล้ว ต๋อนนี้ เอ้อ เข้ามาแล้วหั้น ใผจ๊ะ เจริญปอน ไหว้สาพระคุณเจ้า เออ ว่าจะใด เจ้า วังเหนือลำปางเน่อ เออ แม่หยังก่อ แม่เรือนเจ้า แม่เรือนสันตอ เจ้า วังเหนือลำปาง มาแล้ว เจ้า เป๋นสายแรกเนาะแม่เนาะ เจ้า ว่าจะใด ฮับฟังเป๋นจังใด เป๋นฝนขนาดนัก ลมขนาดนัก เออ ฮะ เป๋นฝนเป๋นลมขนาดนัก เออ แต่ 5 โมงปลายแล้วก็หัน เออ นี่ก็ฝนตกอะ หันยังเนี่ย ตกหนัก เฮ้ย ตกหนักขนาด แต่ว่าลมน้อยเดียวแม่ บ่ลม อันนี้ลมหนัก ลมมาก่อน ใช่ไหม เออ อันนี้ลมบ่ค่อยมี แต่ลมสามสี่ห้า แต่ดีละ มันจุ่มเย็นดีแม่ มันจุ่มเย็น มันจุ่มเย็นดี หลังจากตี้มันฮ้อนมาหลายวันเนาะ วันเดียวอะหนักนะ เออ หนักวันนี้วันเดียวอะ ตึงฟ้า ตึงฝน ตึงลม กำไว้อันเปิ้นกั๋นฝนลมเนี่ย เปิ้นบอกว่า พุทโธโปไทยัง มุตโตโมไจยัง ตินโนกะไลยัง เนี่ย เป่าไปตางวันออก เป่าไปตางใต้ เป่าไปตางวันตก เป่าไปตางเหนือ เป่าขึ้นบนฟ้า กั๋นลม อี้หรอ กั๋นบ่าเห็บ กั๋นหยังบ่ฮู้มันนะ อันนี้เป๋นความเจื้อถือเนาะ อ๋อ ก็ว่าไป อ้าว ขอบใจ๋ อนุโมทนาเน่อ แม่เรือนสันตอ เออ ฟังชัดเจนดีเนาะ ชัดเจนดี เออ สาธุ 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 อนุโมทนา เอาสายต่อมา สายแรกมาแล้ว สายต่อมา มีก่อจ๊ะ มีก็เข้ามาได้เลย สายตี้สอง เอามาแล้วบ่ มาแล้ว มาแล้ว อ้าว เจริญปอน อ๋อ ไหว้สาครับ อ้าว ลุง ป้อบุญธรรม แม่ ครับผม นั่นมาแล้ว บ้านโป่งหนอง เวียงป่าเป้า ครับ ฟังถานีไหน ฟังดอยหมอก ดอยหมอกครับ เออ ดอยหมอกของคุณโยมดารุณีเนาะ ครับ พอดีกับฟ้าฮ้องมาลึงครึ่งค่ำ เฮาก็นึกว่าเปิ้นจะปิดถานี เออ ก็บ่เป๋นหยัง เฮ้ย ฮ้องมาเดี๋ยวนี้ครับ อันกะ เปิ้นก็บ่ปิด ถานีก็บ่เป๋นหยังเนาะ เออ ดีละ ดีละ อนุโมทนาเน่อ ครับ รับฟังรายก๋าน ผม ไหว้สาครับ เออ อยู่ดีมีสุข อายุมั่นขวัญยืนนะ ป้อบุญธรรม พร้อมทั้งแม่รัตนา อยู่ดีมีสุข อ้าว สายต่อมา เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง เสียงอันนี้ตึงเหมือนใผแต๊ แม่ศรีทร เจ้า ฟังอยู่นะเจ้า ชัดเจน เออ สันป่าตองเจียงใหม่ มาแล้ว สายตี้สาม เจ้า ชัดเจนนี่นะตุ๊ลุง เออ ฝนตกก่อ เป๋นจะใด ตก ฟ้าก่ำลังฮ้องนี่ เออ มันฮ้องบ่ดาย เออ มันฮ้องบ่ดาย ก็บอกว่าหวานตก ฟ้า เปิ้นบอกว่าฟ้าฮ้องก่อนฝน คนเมาก่อนเหล้า เอีย มันบ่ค่อยแน่นี่ บ่เป๋นหยัง อาจจะตกอยู่ เนาะ น่ะกะ ถ้าจะตกอยู่ก็บ่ฮู้ ฮ้อนขนาด โอ้โห เวียงป่าเป้า ตะกี้นี่ขนาดดักตกละ ละ ละ แต่มันตกดีตกงามก่อนนะ มันฝน ไหว้สาเจ้าตุ๊ลุง เออ ขอบใจ๋ อนุโมทนา ขออยู่ดีมีสุข บุญก้ำบุญจู สาธุ สาธุ เออ สาธุ สาธุ อยู่ดีสบาย อ้าว ผ่านพ้นไป สายตี้สี่ สายตี้ห้ามาแล้ว เจริญปอน เจ้า ไหว้สาเจ้าต้านพระครูเจ้า ใผจ๊ะ แม่พิสมัย นางแลห้างฉัตรเจ้า อ๋อ แม่พิสมัย บ้านนางแลห้างฉัตร ลำปางเนาะ วันนั้นไปวันพุธ ไปตักกำเดียว วันนี้ต้านพระครูมาปันหังตำหน่อย เออ ปะ กำเดียวเนาะ ปะกั๋นก่อ ก็ไปอยู่ เอาไปอันดำหัวอยู่เนาะเจ้า อ๋อ แต่บ่ฮู้ใผเป๋นใผ มันหลายล้ำไปเนาะ ตุ๊เจ้าก็หลายต๋นเนาะ เออ ตุ๊เจ้าก็หลายต๋น ศรัทธากั๋นยิ่ง ปะโถ วันนั้นเนี่ยเป๋นปันป๋าย 2,000 บ่กะ เจ้า เจ้า เนาะ ฝนตก ฝนตกก่อเจ้า เออ วันนี้ตกอะ จุ่มเย็นดีเต้า เจ้า ตกน้อยแล้วก็อัน บ่าเดี่ยวก่ำลังฟ้าฮ้อง ฟ้าฮ้องเลย เดี๋ยวต้านพระครูว่าตะกี้บอกหื้อแม่เรียนจะได้ก็สิเป่าลมอะ อ๋อ พุทโธโปไทยัง อ๋อ มุตโตโมไจยัง ตินโนกะไรยัง เนี่ย เจ้า ว่าจะนั้น วันนี้ ฟัง ฟังจ๋นครบบริบูรณ์เลย เออ ดี ดีแล้ว ฟังเนาะ เจ้า เจ้า บุญกำบุญจูนเน่อ อยู่ดีมีสุข อายุมั่นขวัญยืน เจ้า ปราศจากทุกข์โศกโรคภัยไข้เจ็บนานาประก๋าน ห้างฉัตรลำปางมาแล้ว สาธุ สาธุ อ้าว มานี่อีกนึ่ง เจริญปอน เจ้า สาธุเจ้า เออ สาธุ จากไหน แม่น้อม ต้าจ๊าง เวียงหนองล่องเจ้า อ๋อ แม่น้อม เวียงต้าจ๊าง เวียงหนองล่อง เจ้า วันนั้นบ่ได้เจอกั๋นแต๊ เออ มันจะใด บ่ได้เจอกั๋น มันหลายล้ำแต๊ บ่ได้เข้าใก้ บ่ได้ตัก บ่ได้ถามกั๋นสักกำอี้เนาะ เจ้า อยู่ไก๋ๆ บ่ได้ตัก บ่ได้ถาม บ่ได้ทำบุญตวยแต๊ ฟังไป อันนั้นของฝ่ายบัวเนาะ แต่ได้หันหน้ากั๋นแล้วเตื้อน่ะ เออ บ่ได้หันหน้ากั๋นดีสักกำ เออ นั่น ว่าต๋นใดเป๋นต๋นใด ใผบ่ฮู้อี้เนาะ เจ้า ได้เป๋นต๋นใดบ่ฮู้ อันตี้จ๋ำได้นี่ก็คือตี้เกยหันแต๊เนาะ เออ แต่บ่เป๋นหยัง บุญมีบ่ต๋าย เขาควายลังบ้อง ตุ๊ลุงดอยถ้าจ๋ำง่ายเนาะ เออ ตุ๊ลุงดอยนี่เปิ้นออกบ่อย ไปบ่อย งานต่างๆ หลายอย่างหลายตี้เปิ้นไปอันน่ะ เจ้า ฝนตกก่อเจ้า ก็ตกอะ ตี้กี้ตก ตกมาแล้ว จุ่มเย็นดี ตก ตกแบบบ่นักเจ้า แต่ พอดีอยู่เนาะ มันฮ้อนล้ำ ตกมาอี้ก็ยังดีละ เออ ดีละ เจ้า เออ เออ งานของตุ๊ลุงดอยเปิ้นก็จะทำอายุวัฒนมงคลนี่ก็ได้ยินข่าวว่าอันนะ ดูเหมือนจะเป๋น แต่ว่าอย่าได้ไปว่ะ วันตี้ 19 อีกอะ แม่นนะกะ เจ้า เออ ลูกศิษย์ลูกหาเปิ้นเยียะหื้อ ความจริงตั๋วเปิ้นแต๊บ่ใจ้ขะเยียะไอ้เนาะ แต่ลูกศิษย์ลูกหาศรัทธาเปิ้นก็ เจ้า หื้อก๋ำลังใจ๋ ตุ๊ลุงดอยว่าหื้อทำบุญอายุหื้อต้านเนี่ยกะ เปื้อหื้อต้านได้มีก๋ำลังใจ๋ในก๋าน วันนั้นตายกับวันตี้ 15 เผยแผ่พุทธศาสนาเนี่ย มีเวลาก็ปาเนาะ จะได้ปะได้หันกั๋นอยู่ ก็มีคนไปในตึงไปเจ้า เออ ดีละ ดีละ สาธุเด้อ เออ สาธุ อนุโมทามิ อยู่ดีมีสุข เจ้า สาธุเจ้า เจริญปอน อ้าว มาในอีกสายนึ่ง เจริญปอน กราบไหว้สาตุ๊ลุงเจ้า เออ ว่าจะได้ อัน นี้แม่ศรีกุล จันทุราเจ้า บ้านหนองล่อง ลำปางเจ้า เออ ฟังชัดเจนดีก่อ ชัดเจนดีเจ้า ทางสถานีไหน สถานีวัดบรรพตเจ้า วัดบรรพต วัดบรรพต วันนั้นบ่ได้หันหน้าตุ๊ลุงสักกำ ใผเป๋นใผตังใด คนนักเนี่ย เออ เหลืองฮะ เหลืองฮะ มีดอก เออ เออ บ่เป๋นหยัง น้ำฝางแหมบ่ได้หันเลย เออ นั่น แต่บ่เป๋นหยัง มันเป๋นหยัง มันตึงจะได้ฮู้ได้หันกั๋นอยู่ เจ้า บ่มีบ่ต๋าย เขาควายล้างว่องนั่นแหละ เขาควายล้างว่อง สักวันสักเตื้อเนาะ เออ นั่นก่ะ ดีละ ดีละ อายุ วัณโณ สุขัง พลัง อยู่ดีมีสุข เจ้า เป๋นก๋ำลังใจ๋หื้อตุ๊ลุงนะ เออ สาธุ สาธุ เจ้า สาธุ สาธุ ขอตุ๊ลุงสุขภาพแข็งแรง แข็งแรง สาธุ สาธุ ไอ้น้อยสาวขอบเข้าภาษาเน่อ บุญฮักษา เตวดาคุ้มครอง เจ้า เตวดาคุ้มครองตุ๊ลุงเต๊อะเน่อ สาธุ สาธุ เจ้า สาธุ สาธุ เจ้า อ้าว สายต่อมา มีแถมก่อจ๊ะ ยังมีเวลาอยู่ ก็เปิดโอกาสเนาะ หื้อแก่ญาติโยมตังหลาย อยู่แห่งหนตำบลใด ไก๋ใก้อย่างใด ก็จะได้ยินได้ฟังชัดเจนอย่างใดพ่องเอกอะ ก็โทรมา อู้กั๋นได้ มาแล้วจ้า อ้าว เจริญปอน กราบนมัสการเจ้า ตุ๊ลุงเจ้า เออ จากไหนจ้า จากบ้านวังหม้อเจ้า แม่อ้อย บ้านวังหม้อเจ้า เออ แม่อ้อย บ้านวังหม้อ วังหม้อลำปางเนาะ เจ้า อำเภอเมืองเนาะ อำเภอเมือง หน้าวัดเจดีย์ซาวนี่ อ๋อ หน้าวัดเจดีย์ซาวแต๊ เจ้า อ๋อ รับฟังชัดเจนดีเนาะแม่เนาะ ชัดเจนดี ฟังตั้งแต่เจ๊ามาแล้ว เออ ตั้งแต่แรกเริ่มเดิมทีแล้วเนาะ ชั่วโมงแรกนะเจ้า อ๋อ ดีละ ดีละ ฮู้ความดีเนาะ ก๋านฟังไป หมั่นไป เออ ต้องเก็บฝนบ่ตก เออ บ่ตกอะ บ่ตกเจ้า เออ มันก็จะตกอยู่แม่ มันบ่ตันเตื้อ ใจ๋เย็นๆ ไว้ มันจะตก เออ ดึกๆ น่ะ เออ มันต้องทั่วถึงกั๋นก่ะ เออ มันถึง ย่างอยู่อันใส่อันนั้น ย่างเปล่าๆ ย่างขนมอยู่อะ อ๋อ แต่ เจ้า ดีละ มันบ่ง่อม เจ้า ย่างหยัง กราบนมัสการคุณลุง เออ เจ้า ได้ไปทำไป วันนั้นไปวันบด วันบดสถิตก็หันตากำละ หันแล้วเนาะ หันแล้วเจ้า เออ หันละ มันหลายแล้วไปวันนั้น เหลืองฮะ เหลืองห้าม ต๋นใดเป๋นต๋นใดหั้นเนาะ ครับ นั่นกะ เอาอัน ไอ้หยัง เอาหยัง แกงฮังเล อ๋อ แคบหมูไปหื้อต้าน อ๋อ แต่ นะ ตี้อันนะฮะ แต่ อ๋อ อัน ดีแล้วเนาะ สาธุ สาธุเน่อ อนุโมทนา ครับ โอ้ กราบนมัส การ บุญฮักษา เตวดาคุ้มครอง อยู่ดีมีสุข เจ้า สาธุ สาธุ เอ้า ได้กั๋นอยู่สองสามสาย อ้าว เจริญปอน เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง จากไหน สมบูรณ์ บ้านไร่ศิลาทอง อ๋อ แม่สมบูรณ์กะ บ้านไร่ศิลาทอง เออ เจ้า ปัจจัยเสียงมันเปลี่ยนไปนี่ เป๋นหยัง เป๋นหวัด ฮะ เป๋นหวัดกะ มันเป๋นว่า เป๋นก็ ดูเหมือนเสียง นอนอู้อะ ดูเหมือนเสียงเขาเปลี่ยนไปนี่บ่ได้ เปลี่ยนว่ะ เออ นั่นน่ะกะ จ๋ำบ่ได้แล้ว แต่เสียงมันแหลมนะ เออ บ่ได้ อยู่ดีสบาย ฝนตกก่อ ฟ้าฮ้องบ่ได้ เออ ฟ้าฮ้องบ่ได้ เออ ฟ้าฮ้องก่อนฝน คนเมาก่อนเหล้า บางทีมันก็บ่แน่ บางทีก็จะตก จะตกอยู่ แล้วก็ตี้ผ่านมามันก็ตกเลย อย่างมันก็ ตกไปจากคืนวัน กะว่า วันนอน กะว่าบ่ตกกำเตื้อ ตกแล้วพ่องกะ ตกไปหน่อยละ พังละ เออ อากาศจ้างมันหยัง มันก็ไปตกตี้อื่นพ่อง แล้วก็ อากาศ แต่คืนนี่มันฟ้าฮ้องกับตี 3 มาแต่เจ๊าอะ เออ แล้วก็บ่ตก ฮ้องบ่ ฮ้องบ่ได้ เออ หลับอยู่ ฟ้าผ่าหยังจะได้ ฮู้ โอ้ ตี้อีสานน่ะ ฟ้าผ่างัวต๋ายไปเป๋น 10 ป๋าย พุทโธโมสังโฆ เนาะ เนี่ยกระดึงกระดัง กู้ปี๋อะ ฟ้าผ่างัว แน่นอนเนาะ หัวใจเนาะ อินดูเนาะ ต๋ายฟ้าผ่า เออ ลุงสบายดีบ่ เออ ก็ดี ไปหาหมอ 3 วันตวยกั๋นนะ เอาวันตี้ วันนี้วันตี้ 7 เนาะ เจ้า เออ 5 6 7 อะ ไปตี้เจียงใหม่อะ หมอนัดอะ เจ้า โอ้โห 3 วันติดกั๋น ไปมาแล้ว ไปปู๊นแหมบ่ได้ ก็พวกเฮาวันตี้ 10 อะ ไปฉีดยากั๋นไวรัสอะหยังต่างๆ เนี่ย เข็ม 2,000 เข็ม 6,000 ก่อน กั๋นไปอันนั้นกะ เอา สาธุอนุโมทนา หมดเวลาแล้วเนอะ ขอขอบใจ๋อนุโมทนา เจ้าของสถานีทุกสถานี และญาติโยมตังหลายตี้ได้โทรเข้ามาเป๋นก๋ำลังใจ๋ ขอหื้ออยู่ดีมีสุข อายุมั่นขวัญยืน ปราศจากโรคภัยไข้เจ็บนานาประก๋าน ขอมีความสุขความสำราญเบิกบานใจ๋ มีโชคลาภวาสนาบารมี มีคุณงามความดีอยู่กับตั๋วตลอดไปทุกคนทุกท่านด้วยเทอญ